안녕하십니까, 도랑매니아입니다. 오늘은 영목항에 복진호를 타고 갑오징어를 잡으러 왔습니다. 그럼 빨리 채비를 하고 나 배가 오길 기다렸다가 오늘 낚시 즐겁게 해보겠습니다. 아, 포인트 놓쳐간 것 같네요. 이거부터 먼저 시작할게. 일단 시작은 8호로 시작을 하겠습니다. 오늘 물때가 조금이라 아마 본도로 내려도 될 거예요. 왔어요. 오늘 첫 갑오징어가 나왔네요. 사이즈가 좋네. 나이스. 저번 주보다 사이즈가 많이 커졌네요. 나이스. 사이즈도 좀 크죠. 사이즈가. 나이스. 랜딩 하냐, 카메라 누르냐, 정신없네. 사이즈가 많이 좋아졌어. 나이스. 틴셀 누가 좋다고 그랬어? 틴셀 이거 왜 13,000원, 14,000원씩 주고 사는 거야 도대체가? 더 잘 나오는 게 있는데. 잘 나오는 거 확인했으니까 빼야지. 자, 브레이크.
샷. 카메라 킬이냐. 빨리 가봐야지. 씨. 맞을라. 아니야? 수박이야 수박. 감사드려요. 자, 오늘 고생들 많이 하셨습니다. 정리하고 들어갈게요. 고맙습니다. 자, 지퍼백 필요하신 분들 이 앞으로 오세요. 지퍼백 드릴게요. 그리고 정리하시면서 앞에 쓰레기, 앞뒤에 쓰레기통 있습니다. 정리 좀 한 번씩 해주십시오. 낚시가 끝났습니다. 아유, 고생 많으셨어요. 고생했네요. 잘하셨어요. 아유. 그거 덕에 많이 잡았네요. 그걸로 줘요, 내 거요.